안녕. 광주로 놀러 갑니다. 다 챙겼어요. 가보겠습니다. 또동. 갔다 오세요. 근데 어떻게 날씨 최기네. 근데 약간 걱정이 내가 네이버에 쳤을 때 내일 오전에 흐리만 어린이복. 근데 약간 쿨하게. 회원분 있으세요? 아니에요. 잠시 후 9시 방향 출구입니다. 근데 지금 약간 덥고 이따가 맥주 한 잔씩 갖고 나가서 먹자. 치킨 배달되면 치킨 아니 밖에서 사 먹는다며. 사치야. 이거 지금 너무 지금 내 말이. 맥주. 이거 새우. 야 무슨 새우? 내 말이. 여기 제주도. 우리 짠하는 거. 좀 흔들렸나 보다. 잘해주세요. 그들의 눈에서 피눈물을 흘릴 수 있게만 해준다면 그래도 아침 커피를 맛있다. 아니 아마 거기 타게 저게. 삼양. 떡방국수. 오케이. 언니는 너가 자랑스러워. 사랑해. 사랑한다고 야, 대답해. 너무 예뻐. 너무 예쁘다 근데. 뒤에 이렇게 머리 뒤에 있는 줄무늬가 너무 귀엽다. 너무 예쁘다. 네. 너무 예쁘다. 귀여워. 더 빽빽한 데 없나? 이 정도면
딱딱한 거 아닙니까? 약간 현실적인 하나. 우리 사진 보자. 어? 어떤 거? 왜? 내가 목이 물렸다고 사진 보냈는데. 얼굴 따는 거 왜 이렇게 웃기지? 아 웃기다. 이거 원래 몇으로 해놔야 돼? 할이야? 알려주세요. 난 3으로 했는데 뭐 해야 돼? 앞접시 한 어. 와, 장난 아니야. 와. 와. 헤이즈 나간다는 케이크? 지금 보고 있어. 좀 더 뒤로 와. 참고로 지 매주 오는 자기 집인데. 그러니까. 굴비의 고장. 하루 일어났대? 일찍 일어났네? 근데 술 먹어가지고. 잘 찍어야 돼. 영광. 지원아가 잘하나 한번 해볼까? 어디 한번 해봐.